Right. So, even question chudam from the topic of time work. First question chudam. 7 men or 14 women can do a work in 10 days. 7 men kani, leda 14 women kani, oka work in 10 days lo chesta. In how many days? 12 men and 16 women together can do the same work. Ade work ni, 12 men and 16 women kalipi ane dhulu chesta. Okay, so it's a one good question from the topic of time and work. 7 men or 14 women can do a work in 10 days. 7 men kani, 14 women kani, oka pani ni 10 rojullo chesta. In how many days? 12 men and 16 women. 12 men and 16 women kalisi, ee combination kalipi a work ni ane dhulu chesta. Same work. Can do the same work, okay? Yeah. 7 men or 14 women can do the work in how many days? Means 10 days, okay? Then in how many days 12 men or and 16 women together can do the same work in how many days? 7 men or 14 women can do a work in 10 days. Then in how many days 12 men and means plus together means commonly we combination kalipi enni rojullo chestaru 12 men and 16 women together can do the work. Okay, first job. 7 men 10 rojullo chestaru ledha 14 women kuda 10 rojullo chestaru ante men teeskune samayamu women teeskune samayam equal avutundi. That meaning entante so their efficiency equal. Okay, danni 7 men efficiency is equal to 14 women's efficiency and rasukovachu. 7 women 10 rojullo chestunaru 14 women kuda 10 rojullo chestunaru ante 7 men yokka efficiency 14 women's yokka efficiency ki equal avutundi ledha 7 men work 14 women's work ki equal avutundi. Deen nunchi 1 men is equal to 2 women ani cheppi rasukovachu. 7 ones are 7 twos are. So 1 men is equal to 2 women ante 1 man efficiency 2 women's efficiency ki equal avutundi ledha 1 man chese work ni 2 women's chestaru 1 man chese work ni 2 women's chestaru. Deenni em antaru ante relation antaru, relation between men and women, men ki women ki madhya unna relation. 1 man work is equal to 2 women's work, 1 man efficiency is equal to 2 women's efficiency. Then come to question ku vachedam. Question lo 12 men unnaru, 1 man is equal to 2 women. 1 man is equal to 2 women. అవుతే 12 men ఎంతకి ఈక్వల్ అవుతారు అంటే 24 women's కి ఈక్వల్ అవుతారు. ఓకే, ఇక్కడ రాస్తాం. 1 man is equal to 2 women అయితే 12 men ఎంత మందికి ఈక్వల్ అవుతారు అన్నప్పుడు జస్ట్ ఇక్కడ మల్టిప్లికేషన్ ఇంటూ 12. 1 ఇంటూ 12 12 అవుతే లెఫ్ట్ హ్యాండ్ సైడ్ ఏ రిలేషన్ ఉందో రైట్ హ్యాండ్ సైడ్ అదే రిలేషన్ అప్లై చేద్దాం. 2 ఇంటూ 12 అంటే ఏమవుతారు అంటే 24 ఉమెన్స్ అవుతారు. ఓకే, 1 మెన్ 2 ఉమెన్స్ కి ఈక్వల్ అవుతే 12 మెన్ ఎంతమందికి ఈక్వల్ అవుతారు అంటే 24 ఉమెన్స్ కి ఈక్వల్ అవుతారు. వీళ్ళు 24 ఉమెన్స్ ప్లస్ ఆల్రెడీ ఎంతమంది ఉమెన్స్ ఉన్నారు 12 ఉమెన్స్, టోటల్ ఎంత 40 ఉమెన్స్. 40 ఉమెన్స్ కెన్ డూ ద వర్క్ ఇన్ హౌ మెనీ డేస్ అంటే ఈ రిలేషన్షిప్ ని యూజ్ చేసి మెన్ అండ్ ఉమెన్ అనే కాంబినేషన్లో ఉన్న మొత్తం క్వశ్చన్ దేంట్లోకి మార్చుకుంటున్నాము అంటే ఉమెన్స్లోకి మార్చుకుంటున్నాము. ఈ రిలేషన్షిప్ యొక్క యూసేజ్ ఏంటి, అడ్వాంటేజ్ ఏంటంటే ఇక్కడ 2 జెండర్స్ ఇన్వాల్వ్ అవుతున్నారు, 2 జెండర్స్ కాంబినేషన్ ఇన్వాల్వ్ అవుతుంది. ఆ 2 జెండర్స్ కాంబినేషన్ని సింగిల్ జెండర్లోకి కన్వర్ట్ చేసుకుంటున్నాం. అలా రిడ్యూస్ చేయాలి, అలా కన్వర్ట్ చేయాలంటే మనకి ఇటువంటి ఒక రిలేషన్ అవసరం అవుతుంది. 1 men is equal to 2 women అవుతే 12 men is equal to 24 women అంటే ఈ మెన్స్ ని కూడా ఉమెన్స్ లోకి మార్చుకున్నాము. 24 women plus 16 women అంటే 40 women. ఇప్పుడు క్వశ్చన్ అంతా కూడా ఉమెన్స్ లోకి మారిపోయింది. దెన్ ఉమెన్స్ మన దగ్గర ఇచ్చిన స్టేట్మెంట్ లో చూద్దాం. 14 women ఒక పనిని 10 రోజుల్లో చేస్తున్నారు. 14 women can do the work in 10 days. ఇప్పుడు మన క్వశ్చన్ లో ఎంతమంది ఉమెన్స్ ఉన్నారు, 40 women ఉన్నారు, ఎన్ని రోజుల్లో చేస్తారు? 14 మంది ఒక పనిని 10 రోజుల్లో చేస్తే 40 మంది ఎన్ని రోజుల్లో చేస్తారు? 14 మంది. 14 ఉమెన్ కెన్ డూ ఏ వర్క్ ఇన్ 10 డేస్. ఇన్ హౌ మెనీ డేస్ 40 ఉమెన్ కెన్ డూ ద వర్క్ ఇన్ సేమ్, ఓకే, కెన్ డూ ద సేమ్ వర్క్. ట్రై చేస్తారు. పీపుల్ ఇంక్రీజ్ అవుతే డేస్ ఏమవుతాయంటే డిక్రీజ్ అవుతాయి. పీపుల్ డిక్రీజ్ అవుతే డేస్ ఏమవుతాయంటే ఇంక్రీజ్ అవుతాయి. ఇన్వర్స్లీ ప్రపోర్షనల్. 14 మంది 10 రోజుల్లో చేస్తారు, 40 మంది అంటే 14 నుంచి 40కి ఇంక్రీజ్ అయ్యారు.
పీపుల్ ఇంక్రీజ్ అవుతే డేస్ ఏమవుతాయంటే తగ్గిపోతాయి. దాన్ని తెలుగులో చెప్పాలంటే తక్కువ బై ఎక్కువ, లెస్ బై మోర్. సో వీళ్ళు చాలా తక్కువ రోజులు కంప్లీట్ చేస్తారు. లెస్ బై మోర్, లెస్ బై మోర్, లెస్ బై మోర్ ఇంటూ వాట్ మీన్స్ 10, లెస్ బై మోర్ ఇంటూ 10. సో దట్ ఈస్ వాట్ ఈస్ అవర్ టూ సెవెన్స్ ఆర్ 7/2, దట్స్ వాట్ మీన్స్ 3.5 days. ఓకే, సో 12 men and 16 women టుగెదర్ కెన్ డూ ద వర్క్ ఇన్ హౌ మెనీ డేస్ మీన్స్ 3.5 days. నాకు 14/4 వచ్చింది, 2తో డివైడ్ చేశాను, 2 sevens are 2 twos are 7/2 is equal to what means 3.5. ఈ మోడల్లో మనం కన్క్లూజన్ ఏంటంటే ఒక రిలేషన్షిప్ ఫైండ్అవుట్ చేయాలి, మెన్కి ఉమెన్కి మధ్య రిలేషన్షిప్ ఫైండ్అవుట్ చేయాలి. హౌ మెనీ మెన్స్ ఆర్ ఈక్వల్ టు హౌ మెనీ ఉమెన్స్, హౌ మెనీ మెన్స్ వర్క్ ఈజ్ ఈక్వల్ టు హౌ మెనీ ఉమెన్స్, ఆ రిలేషన్షిప్ని ఫైండ్అవుట్ చేసిన తర్వాత ఆ రిలేషన్షిప్ని యూజ్ చేసి మెన్ అండ్ ఉమెన్లో ఉన్న కాంబినేషన్ను సింగిల్ జెండర్లోకి మార్చుకోవాలి. నేను ఇక్కడ ఉమెన్స్లోకి మార్చుకున్నాను సార్, మెన్స్లోకి కూడా మార్చుకోవచ్చా? మార్చుకోవచ్చు, ఏదో ఒక జెండర్లోకి కన్వర్ట్ చేసుకుని సింప్లిఫై చేస్తే సరిపోతుంది. ఓకే, సో దిస్ ఇస్ ద జనరల్ ప్రొసీజర్. ఓకే, అదర్వైజ్ ఐ గో ఫర్ షార్ట్ కట్. ఇలా కాకుండా ఇంకొక షార్ట్ కట్ ప్రొసీజర్ కూడా వర్కౌట్ చేసుకోవచ్చు. సో మళ్ళీ ఒకసారి క్వశ్చన్ రాస్తాం. 7 men can do the work in 10 days, 14 women can do the work in 10 days, in how many days 12 men and 16 women together can do the work. So ee model questions ki direct ga short cut ichesi 1/1 anedi fixed mark short cut lo 1/. Mana question lo men entha mandi unnaru 12, question lo men's 12 unnaru by men's product. ఓకే, ఇక్కడ 7 men 10 days కదా, 7 into 10 ఆ ప్రోడక్ట్ తీసుకుందాం. నెక్స్ట్ క్వశ్చన్లో ఎంతమంది ఉమెన్స్ ఉన్నారు? 16 women ఉన్నారు. నెక్స్ట్ ఉమెన్స్ ప్రోడక్ట్ వచ్చేసి ఏమవుతుందంటే 14 into 10, దట్స్ ఎనఫ్. ఈ ఈక్వేషన్ సింప్లిఫై చేసుకుంటే మనకు ఆన్సర్ వచ్చేస్తుంది. దట్ ఈస్ ఓకే, సింప్లిఫై చేద్దాం. 2 6 2 what means 5 2 8 2 what means 5. నెక్స్ట్ 2 4 2 what means 7. 1/ న్యూమరేటర్ 6/35, హియర్ ఆల్సో 4/35. ఓకే, యా, సో అది చూడండి ఏమవుతుంది, దట్ ఈస్ 1/10/35. 35/10, 5 7s are 5 2s are 7/2 is what means 3.5 days. So that is a shortcut procedure, this is a general procedure. Okay, so it's a men and a women. దీన్ని మనం కొంచెం ఎక్స్టెండ్ చేసి కూడా యూజ్ చేసుకోవచ్చు, మెన్ ఉమెన్ చిల్డ్రన్స్కి కూడా యూజ్ చేసుకోవచ్చు. ఓకే, సో షార్ట్ కట్ ఒకసారి రిపీట్ చేస్తాము. సో వాళ్ళు ఇచ్చిన స్టేట్మెంట్ ఏదమ్మా, షార్ట్ కట్ వచ్చేసి సింగిల్ స్టెప్ 1/1/. మన క్వశ్చన్లో 12 men ఉన్నారు, 12/ మెన్స్ ప్రోడక్ట్ 7 into 10. మన క్వశ్చన్లో 16 women ఉన్నారు, 16/ ఉమెన్స్ ప్రోడక్ట్ 14 into 10. సింప్లిఫై చేస్తే మనకు ఆన్సర్ వచ్చేస్తుంది 3.5. ఓకే, 3.5, రైట్. థ్యాంక్ యూ. సో ఈ ఇన్ఫర్మేషన్ మీకు యూస్ఫుల్ అనిపిస్తే ఈ వీడియోని మీరు మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి, ఛానల్ని సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ క్లిక్ చేయండి. సో చాలా వీడియోస్ పోస్ట్ చేస్తున్నాను, డైలీ వాచ్ చేస్తున్నాను, మీ ఫీడ్బ్యాక్ ఇస్తున్నాను, రైట్. థ్యాంక్ యూ వెరీ మచ్.